အလုံးမဲမင်္ဂလာပါရှင်။မနှဟောရာ channel ကနေပရိသတ်များအလုံးကိုပြန်လည်ကြိုဆိုလိုက်ပါရစေ။ကျမတို့ channel ကနေဒီနေ့မှာတော့စိုင်းရင်းဆရာမြူခိုးအလင်ကရေးသားထားတဲ့ကျွန်ုပ်ဖိုးတိတ်နဲ့ရွှေစင်ရုပ်တုဆိုတဲ့ဇာတ်လမ်းကိုတင်ဆက်ပေးသားမှာဖြစ်ပါရှင်။ယနေ့နေ့လယ်ပိုင်းမှာတော့မုတ်ဆိုးဖိုးတိတ်နေထိုင်တဲ့ရိုးမတော်ရဲကညောင်ကိုင်းကြီးရွာလေးကိုရွာသားတယောက်လမ်းပြခေါ်ဆောင်မှုနဲ့ဧည့်သည်နှစ်ယောက်ရောက်လာပါတယ်။သူတို့ရောက်လာတဲ့အကြောင်းရင်းအားမုတ်ဆိုးကြော်ဖိုးတိန်နဲ့တွေ့လို့ခြင်းမှာယခုကတော့အဲ့ဒီနေရောက်ကဖိုးတိရဲ့အိမ်ပေါ်ရောက်နေကြပြီးဧည့်သည်နေရောက်ရဲ့ပုံစံကတယောက်ကအသက်25နှစ်အရွယ်အသားဖြူဖြူဥပဒေရုပ်ကတန်တန်နဲ့လူငယ်တယောက်ဖြစ်လို့နောက်ထပ်တယောက်ကတော့အသက်50ကျော်အရွယ်ရောင်တစောင်းထုံးလို့ဝါဖိုင်ဖိုင်အသားလက်လက်လူကြီးတယောက်ပါဖိုးတိရတော့သူမသိပေမဲ့သူရဲ့နာမည်တက်ပြီးရောမှလာတဲ့အဲ့ဒီနှစ်ယောက်ကိုတော့76ဖုံရင်းနှွေးချမ်းနေနဲ့အဲ့ဝပြီးရောမှမိတ်ဆက်စကားဆိုရဲဟုတ်ကဲ့ကျွန်တော်နာမည်ကဖိုးတေပါအခုနောက်ပြီးတော့နှစ်ယောက်လာရင်ကအိုးဟုတ်ကဲ့ပါကိုဖိုးတေကျွန်တော်နာမည်ကလဲမောင်ပါဟောရာကတော့ဘဘာနာမည်ကဦးတောင်းတင်ပါလူငယ်ကသူတို့တွေကိုမိတ်ဆက်ပေးလိုက်တယ်လို့ဘေးနားမှာရှိတဲ့လူကြီးကိုပါလက်ညှိုးညွှန်ပြီးရောမှမိတ်ဆက်ပေးလိုက်တယ်ဟုတ်ကဲ့ပါကိုလင်းမောင်ကျွန်တော်စီကိုဘာကိစ္စနဲ့ရောက်လာတာပါလဲဒီလိုပါကဖို့တရဲ့ကျွန်တော်ဒီဆိုင်ရှင်းပြပါမယ်ဖို့တရသူတကားမှမတိကျွမ်းခဲ့ဘူးတဲ့လူစိမ့်နှစ်ယောက်သူ့ရဲ့အိမ်ကိုဆိုင်ဆိုင်မြတ်မြတ်ကြီးရောက်လာတယ်ဆိုတော့အရင်လိုအမဲပြစ်လိုတဲ့သူတွေရောက်လာကျန်းလို့ပဲသူမှတ်တာပေါ့ဒီအကြောင်းအရာတွေကတော့တော်တော်လေးတော့ကြောက်သားပါပြီကဖို့တေကျွန်တော်တို့အဖိုးလက်ထက်ကနေစခဲ့တဲ့အဖြစ်ပြက်ပေါ့ဩဟုတ်ကဲ့ပါကိုလင်းမောင်ပြောပါကျွန်တော်အဖိုးကအမဲပြက်တာဝါသနာပါတယ်အဲ့ဒီအတွက်ဖိုးကဒီရခိုင်ရိုးမှအတွဲမှာဒေတာခံလမ်းပြမုတ်ဆိုးတယောက်ရဲ့အကူအညီနဲ့အမဲပြတ်ထွက်တယ်။အဲ့ဒီမှာဖိုးတို့ကကံမကောင်းအကြောင်းမလားလို့တောဆင်ရအုပ်နဲ့တွေ့ပြီးရောမှဆင်ရအုပ်ရဲ့ရှံကနေလွတ်မြောက်ပြီးထွက်ပြေးကြရင်ကနေလမ်းပြမုတ်ဆိုးနဲ့လူစုကွဲသွားကြတာပါ။အဖိုးကတော့ဆင်ရိုင်းနေရဲ့လက်ကလွတ်သွားတယ်ဆိုပေမဲ့လမ်းပြမပါဘာမပါနဲ့တောထဲမှာမျက်စိနဲ့လမ်းမပြီးရောမှဒုက္ခရောက်ခဲ့တယ်။ဟုတ်ကဲ့ပါကိုလင်းမောင်တော်ကြီးမြက်မဲတွေမှာလမ်းပြမှုဆိုမပါဘဲနဲ့ဆိုရင်တော့ဒါကတော့တော်တော်မလွယ်တဲ့ကိစ္စပဲဖိုးတရာလဲမောင်ရဲ့စကားကိုထောက်ပြီးလိုက်တော့ဦးတောင်းတင်ဆိုတဲ့လူကြီးကလည်းဘာမှတော့ဝယ်မပြောဘဲနဲ့ရင်းနှွေးချက်ကိုတဖူးဖူးမှုတ်တောင်ရင်ကနေရှိလို့နေရပါဇလတ်တော့အခုမှပဲစမှာကဖိုးတရဲ့အဖိုးကတော်ထဲမှာစံတဝါဝါနဲ့ရှောက်သွားနေရင်ကမှောင်သွားတော့ညအိပ်ဖို့နေရာအတွက်ဆောက်တောင်ကြီးတတောင်ရဲ့တောင်ချီမှာတွေ့ရတဲ့ဂူကြီးတစ်ခုမှညအိမ်မယ်လို့ဆုံးဖြတ်လိုက်တယ်။အဲ့ဒီတော့တကိုင်း6တရွဲ6တင်နဲ့ဂူရရမီးတဖို့ဖို့ပြီးတော့အိမ်မလို့လှုပ်တော့ဂူအတွင်းမိုင်းစီရစကားတန်တွေကိုကြားတယ်။လဲမောင်ကတော့စကားပြောနေရင်ကအာ6သွားတဲ့ပုံနဲ့ရင်နွေးခွက်တဲရနေအေးနေပြီဖြစ်တဲ့ရင်တွေကိုကြိုက်ကနေတစ်ချက်မော့တယ်။ဖိုးတင်ရဇလံကောင်းခံရောက်ပြီဆိုတော့တိတ်ဆိတ်စွာနဲ့ပဲလဲမောင်ဆက်ပြောမယ့်စကားတွေကိုစောင့်မျှော်နေတာအဖိုးကလည်းအံ့အားတင့်သွားတာပေါ့အခုလိုလူသူမနည်းရဲ့တောနဲ့ထဲမှာလူတန်တွေကြားရတယ်ဆိုတော့လေနောက်ပြီးတော့စိတ်ထဲမှာတရေ၆တာလို့လဲတွေးပြီးတော့ကြောက်နေသေးတယ်စကားတန်တွေကဆက်ပြီးတော့ကြားနေရတော့ဘသူတွေပြောနေကြတာလဲလို့သိချင်တဲ့စိတ်ကလည်းတားမရဘူးအဲ့ဒီတော့အဖိုးကအဲ့နေရာကနေအသာထပြီးတော့ပါလာလက်နှိပ်ထက်မေးတွေကိုခောက်ကလေးထွန်ပြီးတော့ဂူရဲ့အတွင်းပိုက်စကားတန်ကြားနေရနေရစီကိုတွားလိုက်တယ်။အတန်နေရတော့ဂူရဲ့အတွင်းပိုင်းရောက်လာလေလေပို့ပြီးတော့ပြပြပြင်းပြင်းကြားလာရလေပဲ။စကားတန်နေရယောက်ျားမိန်းမလူတွေစုဝေးပြီးတော့မှပြောနေတယ်လို့မျိုးပေါ့။ဒါနဲ့နောက်ဆုံးစကားတန်နေကြားနေရတဲ့ဂူထင်ရအခန်းတစ်ခုကိုအဖိုးကလေလှမ်းပြီးတော့ဝင်လိုက်တယ်။အဲ့ဒီမှာအန်အောစရာအရာတစ်ခုသွားတွေ့ရပဲကိုဖိုးတင်။ဗျာဘလို့များလဲကိုလင်းမောင်ရဲ့ဖိုးတရတော့စကားပြောကောင်းလာတဲ့လင်းမောင်အဖက်အတောက်မှန်မှန်စကားပြောဟန်လေးတန်အနိုင်အမြင့်ဇလန်းနေကိုတော့စိတ်ဝင်တစားပြောဆိုနေမှုတွေကိုနားထောင်ပြီးတော့လင်းမောင်ရဲ့စကားရက်တွေကိုလိုက်လံနားထောင်ရရသိကျင်တဲ့စိတ်တွေကိုမထိမ့်သိမ့်နိုင်လောက်အောင်ကိုဖြစ်လို့အလောတကြီးမေးလိုက်တယ်အဲ့ဒီလောက်ထိလူစုလူဝေးနဲ့စကားပြောတဲ့အတန်နေကြားရရဲ့သားနဲ့အဖိုးကအခန်းထဲရောက်တော့စကားပြောတာတွေကတိကနေဆိုပြီးတော့ရှက်သွားတယ်အခန်းထဲမှာဘယ်သူမှရှိမနေတော့ဘူးဟမ်ထူးဆန်းလိုက်လားကိုလင်းမဟုတ်ပါဗျာတော်တော်ကိုထူးကြတာဒါနဲ့လေ
အဖိုးကလည်းလက်နေတမီနဲ့ဟိုဘက်ဒီဘက်ဒီကိုရဲ့အခန်းထဲနေရာလိုက်ကြည့်ရောထူးစန်းတဲ့အရာတစ်ခုသွားတွေ့ရကိုဖို့တေးဘလို့အကြောင်းညာထူးစန်းတာလဲကိုလင်းမဒီလိုကိုဖို့တေးရဲ့အဲ့ဒီအခန်းရဲ့အလဲတဲတဲလောက်မှာအတော်တန်ကြီးရဲ့ကြောက်စပွဲတလုံးရှိရတဲ့ထူးစားတာကတော့အဲ့ဒီကြောက်စပွဲပြကြောက်စပွဲကြီးရဲ့ပုံမှာဘာရှိနေတယ်လဲဆိုတော့အရုပ်ကလေးတင်ထားတာကိုတွေ့ရတယ်ဒါနဲ့ပ
ကျောင်းစပွဲကြီးပေါ်ကအရုပ်တရားလူကြီးလက်တထွားကြကြောလောက်ရှိလို့ရွှေသားနဲ့ပြုတ်လုပ်ထားတဲ့အရုပ်တွေဖြစ်နေကုန်ဖို့တည်းသူကြောင့်မနောက်တဲ့တစ်ခုကအရုပ်တွေတည်နေရဲ့ပုံမဲကုန်ဖို့တည်းဘလို့များလဲကိုလဲမအရုပ်တရားကာကြီးခခွေပြီးအခရာ 33မှာပူပါအရုပ်တွေလည်းပါတယ်အရုပ်တွေတည်နေရတော့ဘယင်မင်းသားမင်းသမီးအရုပ်၃ရုပ်ကတော့ဟာနာကြီးအဆိုရဲနောက်ဆုံးအခရာမှာတည်ရှိပြီးတော့အချားအရုပ်တရားတော့၅ရုပ်တန်းစီရှင်းကနေရှိနေကြတယ်အားလုံးပေါင်းလိုက်မယ်ဆိုရင်တော့33ရုပ်ပေါ့ကြားရတာနဲ့တင်လေးစိတ်ဝင်စားဝတ်တော်တော်ကောင်းတယ်ဒါနဲ့အဖိုးကဝမ်းသာအားရပေါ့သူရဲ့ကြောဘုတ်အိတ်ကိုယူပြီးတော့အဲ့ဒီရွှေစင်ရုပ်တွေကိုအိတ်ထဲကို
lira. A yo do like I enjoy a lazy at do way. Balala down she lay go lemma ye. A poor job or yazo and all. A yo do yo ye a lazy ya commands in all. Not a dollar do she may bury. Dear yo do. I long day that woman send nine nanny a poor. A yo say yo log go job or eight till tail like day. A poor say tail maro. The chain giant dinner yao doa. A dee damn ye be your bena you may bow. Lao do a yen shame. Anyro, a poor, nine the loud bench will be your man and lenane, who ne are me bone sway, madalo. Dore ma, send a wawa, ne deny lo dwala lida. Nanny's our nauma, gang gowns and all, then no quet deny out the tree, eh? A poor, then no quet gas a cow yaw door, duria machine. Do ye job eat in my tailor, yo deal toads yaw. Go poor de ye, pie do ye tenny. A poor July shrees and yo say yo ne are molly. Doubt don't ye say a don't penny are, ya go poor de, pia? Lemon is a gas or no. Poor dear, the dolly and old worry. How dare go put it? A poor day, tar shulare, shrizzing yo dear, tell don't nip to Dora. Did a poor doctor and ore. Shedana shrizzing yo dear, two zuzans and Piao song Dora bo. Danebe tello got the saint, Shango Bianya be your dunny. D two zare shrizzing yo dear, Bian sha made to say good tie. Tabby may see why Lumuiri a downy and mu murin is or all. Now the cop Jamadam shapu. တမဲ့သူမြေးဖြစ်တဲ့ကျွန်တော်လက်ထက်ကြတော့နောက်တစ်ချိန်ပြန်ပြီးတော့ရှောင်းလာခဲ့ရပေါ့အဲ့လိုဆိုကိုလင်းမောင်ကဟုတ်ပါရဲ့ကိုဖိုတီရတနာရွှေစင်ရုပ်တီကိုစိတ်ဝင်စားတယ်သူစားစမ်းပြရတဲ့ရတနာရွှေစင်ရုပ်တီနောက်ကထူးခြားနေတဲ့အကြောင်းတရားတွေကိုလည်းသိကြလို့ပါအဲ့ဒါကျွန်တော်ကဘာကူညီပေးရမှာလဲဗျဟုတ်ကဲ့ပါကိုဖိုတီကျွန်တော်တို့အဖိုးမသေးခင်တော့ပြောပြရတဲ့အကြောင်းအရာတွေကိုက
ကျောင်းကလည်းပြောပြတဲ့အကြောင်းအရာတွေကိုကျောက်ကလေးတော်တော်ကိုစိတ်ဝင်တစားနားထောင်ပြီးတော့လိုင်းလာခဲ့တာ။အော်ကျောက်ကလော်ကီပညာရည်တင်တဲ့ပတ်သက်ပြီးတော့အထူးတလဲလေးလာလိုင်းစားထားရလို့တရားဆိုတော့ကျောက်ကဒီပညာရည်တင်တဲ့ပတ်သက်ပြီးတော့အစင်တစ်ခုထိရောက်ထားရသူပါ။အာကျောက်ကတော်တော်တော်နားရှုပ်သွားပြီဗျာ။ပြောနေရရင်ရေရေရရနားမလဲဖြစ်နေရဲ့။ ဟုတ်တယ်ရနကိုရေရမှာနားမလဲရတဲ့အထေဦးတောင်းတင်ဝင်ပြီးတော့ပြောရဲဆိုတော့စကားအတိတ်ပဲကိုနားမလဲပဲနဲ့ပို့ပြီးတော့မှနားရှုပ်ကုန်တယ်။ကောင်းပြီလေကိုဖိုးတီ။နားလဲအောင်ကျွန်တော်ပြောပြမယ်။အခုကျွန်တော်ရဲ့အဖိုးတွေ့ကြုံခဲ့ရရွှေစင်ရုပ်တင်ရတိုက်တစ်ခုဟာအစီရင်နဲ့ထားထားရဲ့ပျက်စီးတွေလို့ကျွန်တော်တည်ကျွမ်းသူတွေကနေပြောကြတယ်။ဒီအတွက်ကတော့ကျောက်ကတိုက်တစ်ခုအစီရင်နေတည်ကျ
ကျွန်တော်တို့ရဲ့အဖိုးရဲ့မြေပေါ်အညွှန်းအရာခေးထွက်မယ်ဆိုတော့ရုံးမတော်ရမှာလမ်းပြကျွမ်းကျဲမှုစုတယောက်လိုအပ်တယ်အဲ့တော့ကိုဖိုးတေကိုကျွန်တော်အကူအညီတောင်းချင်တာပါဒီကိစ္စကိုအခုလိုမျိုးအားလုံးရှင်းပြနေရပါကိုဖိုးတေကိုလည်းကိုကြီးလမ်းပြစေချင်ပါတယ်ဖိုးတေကလက်မောင်ရဲ့ရှင်လျားနေရဲ့ရှင်လင်းပြောပြချက်တွေကိုနားထောင်ပြီးတော့အခုမှပဲစိတ်ရည်နေတော့တယ်ဒါနဲ့လက်မောင်
ပြောနေတဲ့စကားကိုနားထောင်ပြီးတော့အချိန်မဆိုင်မနေစိုက်ပင်လေးကိုလည်းမှာကြောက်ကအခုလိုထူးစမ်းတဲ့အကြောင်းအရာတွေဆိုရင်အင်မတန်မှစိတ်ဝင်စားတဲ့လူတစ်ယောက်ပဲကြုံလိုက်မယ်ကျေးဇူးတင်ပါတယ်ကိုဖိုးတေးရဲ့ကျွန်တော်လေးဟောရရအူတောင်းတင်ပြောဆိုမှကြားတဲ့အထူးစီကန်းချက်တချို့ကိုဦးတောင်းတင်ကိုစားတော့တစ်ခေါက်ပြန်ပြီးတော့ရှင်းပြပါရစေတာကျုပ်တို့ကြားအထူးလိုအပ်လိုပါပြောပါကိုလည်းမှာနံပါတ်
ကစားပြန်တဲ့ပတ်သက်တော့ကြောက်ကရဲရဲကြီးအမခံပါတယ်။စိုက်ပြီးလေကုဖို့တေးနံပါတ်နှစ်တစ်ချက်ကတော့တောတဘာဝတောတောင်အချင်းနေတောရဲ့စကန်နေကိုကုဖို့တေးခေါင်းဆောင်ပြီးတော့ဆရာလောက်ပါအလိုပဲတိုင်းတဲ့ပတ်သက်တဲ့ကိစ္စအဝဝအောင်လေကုတောင်းတဲ့ခေါင်းဆောင်ပြီးတော့ဆရာလောက်ပါလိမ့်မယ်အဲ့ဒါကျွန်တော်တို့သူပြောတဲ့စကားကိုတူတူမသိလိုက်ပြီးတော့မှနားထောင်ဖို့လိုအပ်ပါလိမ့်မယ်ဒါရောလက်ခ
kaumi. Ara soe, jota patama singaro, lopsha bebo. Ara jala yadanare go, doya on yimia queme, hopi lego lemma. Da soe, joya ema de yane and nabi or makita dabo, kaumami. Tuzare a jau yare go, a popi tu sangani digwe ya beo, lua denguizi, eh ah, saito beo, shampire lemma. Logi pinya yet a dip dinya yet de demya jensen beo. ไตไลจินนี่อะตั่วเล้มองช่างพุยโคซองลาเรไต่เสียจีอุตองเตยโยมะตะควินตะนัดตะละเนเล่เล่ตวาลาเนตะกูรอลูเปียวจีมุโซพูเตปิมเล่ป่วยยาทาเรพูเตตรุเรกะรอไตตะคู่ช่างพุยโพซงเพ็ดไลจาเรซาวยาเตยะมะเนซองซอผิดเตซอรอตอตรีมยูเรกะรอชะตายเปเนซะเตจาเรอะตังกะตะเผ่าๆเน เจงะตารกะรีเนอฉาตอตอตรัยสันเนเยออเรอัตตะเนยะตะจองลงสุญญะเนยะมวยเป็ดเนจอปันยะเนเนกะเลตะจองลงปันปองยะเนเนปองสับปิยอมามวยยะทุ่งอีเนยะยะเนตะเมียวเนเลอะเวมาอะเรยะเนกูชุชะยะเป็ดเนโพเตยเลมาอูตองเตนโกกะรอคีถั่วลาเกจาบะเวโพเตยะจ้อปอมารอซันซีซาสะระเรกูไถ่ลุถาเร อถุจีตะทุกโกลွယ်ปูทาเรตู้เยเลสเวดอตะแนจีโกรอเลกกะเนกันปิรอชีกาอูซองถั่วลาเกจาเรโพเตยารอกายะบละจีมาลาเรอเปญตอตองเนอตวินเล่ปะตวาลาปิรออตออตันจีมาลาเรต้ากองจีเรโกทั้นโปโลยวาเปญลาเรอธิตะหลงกองเนตูจาจองโมยะคูอถุอโปลอกกะรอตู้ตวบามาไม่ผิดพู ดำเมเมตู้เยนอกกะนี่ไล่หลุลาเรเล้มหมองกูรอตู้เยอะต้องซองจ้อปอยตะลงเนตะนัดตะละเปเตโปลายะบะเมชีกะอู้ซองตวาเนยะโพตีกูรอมี่อ่อมะไล่ไหนมาบูโทอตูตู้เยตะโกลงกะเลมะเนซอนซอเปนเนผิ่นเนกะซาชื่อริกะเลเปียนโลนอกซอมมาไล่ลาเกจาเรอูตองเตียนอะเลลูจี้ผิดเตซอบะเมต้อลั้นขี้กูตวาลามูอะเจ้นชีเยป่มมาเวลุงเงเนี่ยกูอะเมไล่ไหนเน သူမှာတော့အထုပ်အပိုးကမေမေရရမပါပါဘူးဘေးလွယ်အိမ်ကြီးတလုံးကိုပဲလွယ်ထားတယ်တော့လည်းနှစ်တာထက်နှစ်လာတလို့တောင်ကြီးတွေကလည်းမြန်မာလွန်လာတယ်ဆိုတော့တက်ရတာမလွယ်ပါဘူးလမ်းခီးကတော့တောင်ကြီးတွေကိုတက်ရတယ်လို့တချို့နေရာတွေမှာလည်းတက်ရမလွယ်ဘူးတောင်ကြီးတွေကိုတော့အချားလမ်းတနေရာကကွိပတ်ပြီးတော့မှသွားလာရပါတယ်နေမွန်တဲချိန်ရောက်တဲ့အထိဖိုးတရာတစ်ချက်မှမနာသေးဘူးဆိုတော့ နောက်ကနေရောက်ကဘာမှတော့မပြောတော့ဘဲနဲ့ဖိုးတေကိုပဲမိအောင်လိုက်နိုင်အောင်ကြိုးစားကြတယ်အဲ့ဒီအချိန်မှာတော့သူတို့တွေရှောက်လာရင်ခတ်ဝဝေးစရာတဝောဝောနဲ့အတန်တွေကိုကြားတယ်အစတော့ကဘာတန်ပါလိမ့်လို့ရေရေရှားရှားလင်းမောင်နဲ့ဦးတောင်းတင်တို့မသိပါမဲ့တောင်တန်းတစ်ခုကအလွန်မှာသူတို့တွေရှေ့ခက်လက်လက်မှာတဝောဝောမြည်တန်ကြီးကိုပြူးလို့ကြာစန်းလာရေတကွန်ကြီးတစ်ခုသွတ်တွေ့တယ် ဟိုတရာတော့အဲ့ဒီရေတကွန်ကြီးဦးတည်ပြီးတော့မှရှောက်လာခြင်းကနေအဲ့ဒီရေတကွန်ရဲ့အောက်ခြေအိုင်ကြီးကနေစီးစင်းနေရဲ့စမ်းချောင်းလေးရဲ့နှစ်ဘေးကြောက်တုံးနေကြရဲမှာအထုပ်ပိုးတွေကိုချပြီးတော့စမ်းချောင်းဝရှိတွေကိုလှဝနှစ်ဖက်နဲ့ခတ်ပြီးတော့မှတောင်းလိုက်တော့တယ်မျက်နာတက်ချင်းလက်တွေကိုစေးကြောလိုက်တယ်အေးမြနေရဲ့စမ်းရေးကြောင့်သူတို့မောပန်းလာတဲ့အမောပန်းတွေကအတန်ငယ်ပြေပြောက်သွားတယ်အ
အရေးတစ်ခုအောင်မှာထိုင်လိုက်ကြရင်နေလေစာကိုချက်ပြုတ်စားတောက်ဖို့လဲမဝါတက်ကိုင်း၆တရဲ့အနီးအနားမှာသွားရောက်ပြီးရှာဖွေတကယ်တော့ဦးတောင်းတင်ကပါပါလို့လာတဲ့အိုးခွက်တေကိုထုတ်ပြီးရောမှာချက်ပြုတ်ဖို့ပြန်နေဖိုးတရားအနီးနားမှာပေါက်လို့နေတဲ့ဝါတော်ကနေဝါတချောင်းခုတ်ယူပြန်တော့အဖျားလေးကိုချက်လိုက်ရင်ကစမ်းချောင်းမှာကြောက်တုံးနေကြရဲမှာခိုးကက်နေရဲ့ကြောင်ငါးကြီးရောလိုက်ပြီးထိုးတယ် ဒီမှာလာတဲ့ကြောင်ငါ၃လေးကောင်ခန့်အရာမှာတော့ထမင်းတူဝါလည်းစက်သွားပြီဆိုတော့ကြောင်ငါတအိုးကိုချက်လိုက်ကြရင်စက်တဲ့အခါမှာတော့၃ရောက်သားဘိုင်းစာစာနဲ့ဆန်ငါးလုံးချက်ခန့်ရှိရဲ့ထမင်းတူကိုကုန်းနေအောင်စားလိုက်တယ်စားတော့ပြီးတော့အာလောဝိုင်းထိုင်လိုက်တဲ့အခါမှာရှေ့လာမဲ့ခီးစင်ကိုတန်းပင်နေဒါနဲ့လေကိုလဲမောင်ကျွန်တော်တို့ခုသွားရမယ့်ခီးကကျွန်တော်ကျွမ်းကျင်တဲ့နေမြာနောက်နေ့ရောက်သ
ตัวเราเนี่ยพลอยด้วยจงเกียร์เราจะเล่าจังมาพี่ยาราเลยบ้าง พี่สาวเอรินี่ก็อาจจะนัวพี่ยามาจะบอกก็ตัวเองนายก็เสียชงลูกน้องลายน้องปารีเนอรินี่มาช่วยเจ็บยอมมาช่างใจนี่กันละฉันตัวพี่ยามจะได้รักเลยจะเดินยามาสู้รอยาจะยามาเอรินชัวก็เว้นสิบยอมเขาจะจ้าจะยามมาจันตีวันเลยยอมตัวพี่ยามาสุรากาเลยฉันตัวเล็กก็เดี๋ยวมาเข้มเนกันจิตคู่เรื่องตัวไปเนฉันจะน่ารู้พี่ชอบยอม ตัวกูตัวตีตัวเลยใช่ไหมกันกองเท้ามาส่วนเนี่ยแต่ฉันรู้มีตัวเจ้าสิ่งเกเรเลยเจ้าพี่จะน่าอะไรมาตีตัวเลยช่วยตายยังไม่จบไม่รู้ไปเนี่ยอะไรมาไม่ใช่เนี่ยพี่อ๋อตัวเนี่ยมีอยู่ชาวเย็นเนาะชาวนั้นเจ๋อหลบย้อนไปถ้าจะเกล้ากูพูดดิภาษาอย่างส่วนแต่ไม่จะคุ้นละถ้าเราจะโน้มตีอยู่กูเลยมาที่ปมพี่จะโน้มเนี่ยมาส่วนเนาะถ้าเส้นเส้นเอี่ยวเป็นปมพี่รู้ไว้ลูกจิตตัวมารยา ตัวเราตามตัวมีเรื่องกูเปลี่ยนไปสักการ์ริปอ่ะคุณรอเจ้าตีชามเจ้าไหนเนี่ยจริงๆก็ชาวนั้นเจ้าหน้าเราอันเป็นไหมหันใจเลยจ้ากูพูดดีเย่กูพูดดีเปลี่ยนเส้นแล้วมาตีไว้ในจังเกลือดูเจ้าเสียบ่เนาะแต่เช่นเราเนี่ยตั้งเนี่ยอุดมเจียวันตาอย่างเปล่าเขาไปเอาเลยดูจีเรียเปลี่ยนใจอย่างส่วนตัวเราเอรีอพยพจะเดี๋ยวมาดันเต็มไปอย่ามาตาทายเราเปลี่ยนเลยแต่ส่วนเราตีชาบี ตัวเราเองชอบเดี่ยวพันเซนไปอ่ะทั้งเงินไปเช่นมาอันนี้เสร็จสองคำมันชาติเราก็แต่ชาติเราไม่เชื่อเลยแล้วเราไม่เชื่อจะบอกเลยพูดยาวยันนอแต่ดีวอร์ยานเนี่ยเนี่ยวอร์รู้อะไรไหมแกมัวไม่ชอบเข้ามาหน้าแท้จะโน้อเมลไล่ใจมานานๆนี่จ้าสักแค่ยาคิดซะดาบอ่ะเท่าอ่ะพูดเว้นสิสั่นเลยเรื่องเต็งสิไปอ่ะต้องยาวตาคิดทำมันไปอ่ะสั่นละก็ใจยันนี่สาวนอพูดเรื่องเพื่อ จังสีโจ้หน้าเป็นมาชีเย่เนี่ยเลือดคู่โจ้จะไปยอมมาว่าเขาเทศาตุเรตองผิวเร่พ่อเจลิจะคู่ชาวเตะพูดเดียเล่มมาโนโก้ทำไมจะโอ้ชับเจ้าผมมาจ้าไปยอมตัวเอ๋ยจวงอาชับไปยอมโจ้ก็วันวางเก็บไปอันนั้นมาเชื่อสัญจรเลยจวงเชนเอุดมเจนเน่เล่มมาทำไมจะโอ้ชับเจ้าไปยอมเชื่อมูโชโลอาจารย์จะมาพูดเดียอาจารย์เนี่ยนี่ทั้งหลายไปและเทมารอ จอจะทิ้งจะก้าวมาจะก้าวเลยไกลแล้วดีละพี่จอจะเชื่อว่าเราจะเอาให้ยี่ตัวโชว์ไหมอ่ะเขาไล่แล้วก็พูดดิแต่เนี่ยจะเชื่อมาเลยพี่เดี๋ยวจะมีจ้าวละจะนักกองน้องยากเหรอเว้ยอ๋อเขาละก็เลยมองเย่จะมาเลยท่านนี้พี่จ้าก็พูดดีอะรอตัวข้าจะเรียนในปีรอทุลุทายว่าเราไม่จะเล่าทุกอย่างเลยเด้อไอ้วานเนี่ยพลุพี่ตาเลยอยากก็พูดดิเดี๋ยวมาว่าเราไม่ด้วยบุรอ น้ำมันเลยเปล่าเนี่ยซูซูซันซันเนี่ยมีนะที่มอสูเลวเทียบยอมมาว่าละอะไรเจนชิโอเล่เลมูอาคังเปียบจิมมะกุทิอาโบโฮตีบยานี่เองแต่ชนเลียนนักกาจะต้องมีจัลลุทายมอสูจิเปียบเลมมาว่าอะไรว่าบยานเน่มอสูต้องพิบียบจอจะเป็นคนไหนเนี่ยส่วนอันอ่อนใจแต่สุดท้ายว่าลงกาวเลวเทียบยอมมาเตะตัวเราจะเล่นกวางเราไม่ชอบผู้ พูดอย่างยิ่งชูบีอบยันเลยยาวหลายคำมาในอย่างตัวเล็กมั่งรับมาบีโฉมาจวนสุรอในวันนั้นเนี่ยเอียบูลารอเจจวนมีผู้บีอบเทนิวทำแบบเจลูมีผู้น่าอุนิไลเจปาลูลารีพยายามได้จีเรโกเทนิบีอบ
จะตาเห็นเนี่ยทำไมสาไรเดซาดาวปีรอไม่บอกนามาชินวิจันต์จะโอเนไว้ลุทันปีรอโยมาเอเดนกูอันตุเรอเชิงอารอยาเซนายมยาเป็นชีวาตีเดไม่บอกว่าพวกน้องสันทายังงานนี้เชื่อไหมคือยี่สิบเนี่ยจะเอาชาวเจียยาริวพยนิจาระดีรอเลมามีเหล่านี้อะเจวเหว่าจะไปทายลุนี่เนี่ยพูดได้ยังนักกูไม่รู้ว่าอยากตัวอะไรกูดี เจ็บยังมาไม่ดูเลยฮะเดี๋ยวมาไม่สกาวจารุหลังจีรอพูดดีเนี่ยพูดดังเต็มตัวเรามาอ้าวเหม็นแต่ตัวเลยอามาเทียลุดยาวกาเจ็บยังเช่นเดียวจนตาจุยาระบะมีเล่มพูเย่อเปียงกูเชนทวนเนี่ยเลี้ยงจะส่งที่สานี่จุยาเลยน้าวิโรจะว่าเขาไล่เนี่ยจอร์เรมาพอยเนี่ยกวยลาลูบะแต่ยาเราตัวน้าวิโรสิมาเจ็บยังไงเอาพูดดีเจ้าข้ายาวเนี่ยลูเบกวยแต่น้าวาย จอร์เรพอยเนี่ยกวยลาโรจอร์เรเจ้าข้ายาวมายาเล่นหน้าไปอาจจะมาเอียอีเน่ก็พอดีดีลูกว่าเฮ้สกับพี่ว่าอย่าจ้าเจ้ามาตัวเจเรมข้อมิสิเน่อะไรลูกว่าเจ้าจวนหัวยาวเจ้ากบุยันอัตตาไอชาชาเนี่ยคนดาวเน่อุดาวเจเน่เลี้ยมาว่าเจ้าจะพอดีพี่ว่าพูดเดียวสกับสุนาร์พูดเดียวให้ไรเด้เฮ้ไม่อยากไปยัวเลยแต่ไม่อยากไปลูกคนเลยฉันว่าจะเอาสิ่งเลี้ยวยาเต็งขึ้นมา ดูเรื่องว่าล่ะเขาเนี่ยพอเนี่ยกูดูแลว่ามีสิ่งเหล่านี้รู้ป่ะจ้าเลยอีรู้ป่ะเจ้ากูเห็นคนไปว่าเนาะอะไรรู้ว่าพอดีสกาวรอเงียบชัดแต่ตลอดจะอีอีนี้เปลี่ยนเปลี่ยนไปเลยเล่นเมาเนี่ยอุตส่าห์จะใส่เทมารอดีรู้ว่าเราต้องเลี้ยงนิชามาไปลุเทนิจ่าเลยพอดีเปลี่ยนลุตาเว้นเปลี่ยนเปลี่ยนจะไปไหมตัวรู้สิ่งเนี่ยต่างส่วนคอบิลาไปเจ้าเวลาไปยังไงเอ็มจะมาจ้าอีรู้ป่ะ ไอ้ลูกว่าเจ้าจวนหัวยาวไปอ่ะจะเจ้าเจ้าเนี่ยคนเจ้าเนี่ยแกกว่าจะเล่าตามเวลาจ้ะนะฮะก็พอดีมาพอดีพลอยไรจ้าเลยพอดีอ่ะอาเราเทมันมาถ่ายเราจะคุยเราไรเดียจ้ารอไม่บอกอดเวมีส่วนเนี่ยเทนเช้าเก้าไปอ่ะไอ้ลูซิโอเลือกจะไรจ้าวะมีจ้าไอ้ลูเรียนแบบกูที่มันไปอ่ะน้าส่วนเราเนี่ยไปไอ้ลูกาแต่อีเนี่ยจังมันไปอ่ะยิ่งอยู่แต่ยิ่งไปอ่ะจ้าเรียบยิ่งหัวหน่อยเลยเมาเนี่ยอุดมเดนัว พอดีเราอยากกูน้ำเลยนายโน่โซนารัวขมยาโรตัวตาเจริญวันคนไปไหนเช่นนี้ยามาด้วยยาวไปอยู่อาเช่นเราเลยก็พอดีเจ้าโดนน้ำเลยเราอากูเวเจ้าข้ายาวหลายตัวปอพอดีเราอยากกับเจ้านาตียาไม่ร้อนเนี่ยเจ้าก็เจ็บเต็มโซนเนี่ยจะเอาเสลยยาตาเต็งเข็นสุรากาแต่ยังเนี่ยต้องว่าเจ้าเรียกว่าเขาตัวไอ้เนี่ยจ้าไก่ลุตีตัวไปอะไรอยู่เอาขนาดขนาดยาวลุอะไรอยู่มาเต็งเข็น เป็นในยามสีตะเลสุราอาศัยเจ้าตีเอ้อกูจุ้ยเนี่ยลืมเข้าผู้ใช่ผู้ตีพี่รออุตังเจเน่เลี้ยงมันนู่นภาษาฮ่องกงเนี่ยอ่อนด้วยเอริโร่จะวัววัวเนี่ยอาจจะนี่เปล่าล่ะฮ่าฮ่าเมนูแกงกังตัวลุงอันละกันลุดเด็ดมาป่ามาเข้าเย่ตัวอันน่าจะเอาจีสียานี่แต่เป็นจีริยาแต่เต็งเต็งขาลุดจะวัววัวเนี่ยสุญญ์สวัสดิ์ชั้นลาเปียนน่าจะในจอเจริญลายเต็งจะคู่กูรอจ้าอยากเจเน่ มันจะไม่ใช่ในยุคแต่เนี่ยเจ้าเข้าไรเดียแต่จะอะไรเจ้าเช่นเสียจ้าอยากเป็นนะวะเนี่ยเจ้าเจริญเหล่านี้เลยจริงว่าแต่เนี่ยดูเจ้าเข้าแต่เนี่ยจ้าอยากเลยสโรจะเต็มมือยันในชาลุจอริเช่นกันเนี่ยพลอยเช็ดตาเลยมังผู้ดีกูผู้ดีทีนี้อ่ะอันยันตัวยาวเลยจ้าอยากแต่ยังเจ้าเสียอีกอย่างพามาเล่าเสียมรู้เปล่าอาละวะเลยเจ้าเป็นเจ้าเรามีประตูมาไม่ทันเนาะอันยันช่วยเองเจ้าข้ายากกว่าไหมที่มาไว้ในจ้าอ่ะกูมาไม่แม่ในหลุดยังย้
ကျွန်တော်တို့ရဲ့ပြန်နေကြတဲ့လင်းမောင်နဲ့ဦးတောင်းတင်ကိုဖိုးတရာမကြောက်ဖို့ရင်ဖြောင်းဖြောင်းပြောတယ်တဲရှိမှာလူရိုက်တွေအများကြီးတွေ့ရတယ်ဆိုတော့လန့်ပြီးတော့အော်ရပါတချို့ကပို့တယ်တချို့ကဝါတယ်တချို့တွေကတော့ခဏကွာပိန်လီပြီးတော့တချို့တွေကြတော့လေခဏကွာပုတ်လောင်ကြီးတွေလောက်ကြီးမာတယ်ခဏကိုပေါင်းစုံနေလူရိုက်တရာတစုံတစအပြင်ကိုကြနေရဲ့မိဘအလင်းရောင်နဲ့တဲရှိမှာတွေ့ရတာဒီကောင်ကြီးတ
ดอดกาจองดกาเล่ไปชอบตอนนี้พูดเรื่องยาคุโลอ่ะชอบหลังจากนั้นจุ๊บบุบดีกว่าจีริการอเตอเอตุนเวนบุยจูซาเบเมเวนลัวรอมยาวนักกบยันไปอยู่หลังจากโลเชตูลาไลยันอ่ะอะไรลูกเอพี่เก่าเนี่ยเตยอว่าหนาวชอบโจมาดีกว่าเย่ปมเดินเหนียวเชเชนเล่นตุยาระอ่ะไม่รีบยาลูกเบาป้ากันไม่เลยหลังหลังเสียจะชอบเก่าเนี่ยจะโกลงยูริจานี่บี
တချို့တွေကြတော့အယိုးစုခေါင်းတွေဖြစ်နေတယ်လို့အချို့အကောင်တွေကြတော့တကူလုံးလောက်ကောင်ရရတပွားပွားတချို့အကောင်တွေကြတော့လည်းပုံစံတွေအမျိုးစုံလဲမောင်နဲ့ဥတန်တောင်းတို့ကြောက်ရွံ့ပြီးရနောက်တော့ထိတ်လန့်သွေးပြက်စွာနဲ့អော်တယ်ဖိုးတရတော်ရင်အတွေ့အကြုံကရန်လို့ခဏခဏအချောက်လန့်ခံနေရဘူးတဲ့သူတော်မဩအဲ့ဒါကြောင့်ကိုရော့စားကြကွာဒါပဲရှိရဲ့နောက်ထပ်လာမတောင်းနဲ့ထက်လာရင်တော့တနက်ဆောင်ကြွေးမယ်ဖိုးတရအခုလိုအခြေအနေမျိုးဘာကြောင့်ဖြစ်တာလဲဆိုတော့အခုမှပဲတွေးမိတော့တယ်ညနေစာပြချက်ပြုတ်နေရဲ့သူတို့စားတော့နေကြတဲ့တော်ချက်ကအသားမာတယ်ဆိုတော့တိတ်ပြီးတော့မကုန်ဘူးအများကြီးကြံနေသေးတယ်မနက်မှာစားကြဖို့အတွက်မိဖို့နှပေးမှာကပ်ပြီးတော့မှနှွေးထားတော့ဟင်းနဲ့နေရာနေထွက်ပေါ်လာတာပါဒါကြောင့်မို့လို့မကောင်းဆိုးဝါးတွေလာရောက်ပြီးတော့မှစားစရာလူယူခြင်းပဲဖြစ်တယ်လို့တွေးပြီးတော့မှအဖုံးဖွင့်လို့တဲအပြင်ပြစ်ပေးလိုက်တယ်တဲအပြင်ကိုရောက်တော့ဝင်လာဖို့ကြိုးစားနေကြတဲ့မကောင်းဆိုးဝါးတွေကအုပ်စုလိုက်ခြင်းဟင်းအိုလွှင့်ချသွားတဲ့နေရာဘက်ကိုပြေးလို့ဝိုင်းအောင်နေကြတာတွေ့တယ်တဲအတွင်ဝင်ဖို့မကြိုးစားကြတော့ဘူးအဲ့ဒီနောက်တော့တောတွေကိုဝင်ရောက်ပျောက်ကွယ်သွားတာလည်းတွေ့တယ်ဖိုးတေရလူစုခုမှပဲတပြက်မောယူချမိတော့တာကဲအချိန်နေရတော့အားလုံးကတော့အေးအေးဆေးဆေးတော့ဖြစ်သွားပြီအိတ်ကြရအောင်ညကလည်းနှက်ပြီးအစိုးရထပြီးတော့လည်းခီးရဆက်ရအောင်ပါမလားဒါနဲ့ကိုဖိုးတေအစိုးနာတွေ့လိုက်တဲ့အကောင်တွေကစက်သားဟင်းကြောင့်လားဟုတ်တယ်ကိုလင်းမောင်ကြီးကျွန်တော်ကတော့လေတောရဲမှာတခါတလေအမဲကောင်ကြီးတွေရပြီဆိုရင်တော့ရွာမပြန်တော့ဘဲနဲ့အသားဖြတ်မီးထိုးစက်တိုက်လုပ်ပြီးတော့မနေမဝဲမှာခဏခဏအသားလာတောင်းတဲ့အကောင်တွေတွေ့ဘူးရေအခုလေစက်သားဟင်းနဲ့နေဆိုဒီကောင်တွေလာကြတာအဲ့တော့တော်တော်ရလန့်စားရင်တော့မောင်ဖိုးတည်းရဲ့အဲ့ရမှာတော့ခက်လက်လက်ပဲကျုပ်ကလေတွေးကြုံခဲ့ဘူးတဲ့တိုက်ဆောင်နေတော့မှအဲ့လောက်ကြောက်စရာမကောင်းဘူးကဲပါကျုပ်ကတော့အိတ်ပြီပြို့ခမရတို့လည်းအိတ်ကြတော့နဘာအေးမွားလို့ရှိရင်အိတ်ငိုက်နေမှာစုံးလို့ဖိုးတရားတဲပေါ်ကနေဖြင်းဆောင်ကိုခေါင်းမိချုံပြီးတော့လှိမ့်နေရကခဏအကြာတခေါခေါနဲ့ဟောက်ပြီးတော့မှအိတ်ပြိုသွားတယ်လဲမောင်နဲ့ဦးတောင်းတင်တို့ကလည်းကြောက်လန့်စိတ်တွေနဲ့အတန်ကြာတဲ့တဲပေါ်မှာလှဲပြီးတော့မှမျက်စိတွေကြောင်နေကြပြီးတော့ခဏနေတော့ကြတော့မှအိတ်ပြိုကုန်ကြတာမနဲ့စောစောတော့ဖိုးတေတို့အဖွဲရတော့ခရီးဆက်လာခဲ့ကြတယ်လမ်းခရီးကနှညအိတ်တယ်တခြားထူးခြားတဲ့အကြောင်းအရာမရှိတော့ညနေတဲ့အချိန်ရောက်ရနေရတော်ရဲမှာကွာစုံနေနေရမှာလင်းထိုးပြီးတော့မှနှစ်ညအိတ်ဆက်ပြီးတော့ညနေ၄နာရီလောက်မှာအဝေးရနေလှမ်းကြည့်ရင်တော့ဘလူးတကောင်အစွဲကြီးတွေနှစ်ဖက်ပြူးနေတယ်လို့မြင်နေရတဲ့ကြောက်ဘလူးတောင်ရဲ့တောဆက်နေမြေကိုခြေချဝင်ရောက်လာခဲ့တယ်။ကဲဟိုးမှာခမားတို့အဖိုးရောက်ခဲ့တယ်ဆိုတော့ကြောက်ဘလူးတောင်ဆိုတာအဲ့ဒါကိုကိုလင်းမအဝေးရကြည့်ပြီးရောမှအစွဲငုံငောဘလူးတကောင်မျက်နှာနဲ့မတူလားဟုတ်ပါဘလူးမျက်နှာနဲ့တော်တော်တူတာပဲအချင်းရလည်းမရှိတော့ကျုပ်တို့ဒီစမ်းကြောင်းရဲ့ဘေးစခန်းမှာနေရာချပြီးရောမှနောက်မှအဲ့ဒီတောင်ချီမှာခမားအဖိုးပြောတဲ့ကူပောက်ကိုလိုက်ရှာတာပေါ့ကျုပ်တို့ဒီမှာယာယီစခန်းချပြီးရောမှခဏနားကြမယ်ကိုလင်းမကျွန်တော်ကိုကူပောက်ပြားညနေစာချက်ရဖို့တရညာမုံချုပ်ခင်မှာယာယီစခန်းတဲကိုစောင့်ဖို့ရန်ဓမ္မတူတလန်းနဲ့ဝါရီကိုခုတ်ပြီးတော့မှထက်ချမ်းဖြတ်တော့လို့ယာယီတဲတလုံးကိုစောက်ဖို့ရန်လင်းမြန်စွာနဲ့ပြုတ်လုတော့တယ်။လဲမောင်ကတော့ဘေးကနေလိုအပ်တာတွေကိုကူညီလောက်ကန်ပေးတယ်။သူတာဝန်ကတော့သူ့ခုတ်ထားတဲ့ဝါရီကိုတဲပိုးခြင်းနဲ့ဖိုးတေပေးတဲ့ကြိမ်တွေကိုလိုအပ်တဲ့အစိတ်ပိုင်းတွေဖြတ်တောင်းရတာနဲ့အတူအင်ဖက်တွေကိုခူးဆွပေးရတာပါ။ဦးတောင်းတန်ကမိတဖို့ဖိုးပြီးတော့မှညနေစာအတွက်ချက်ပြုတ်လို့နေတဲ့ဖိုးတေကတော့ခဏခဏတော်ရဲမှာယာယီတဲငယ်လေးတွေစောင့်လို့ဘူးရဲဆိုတော့လင်းမြန်မှုလည်းရှိရဲကျွန်းလေးကျွန်းကျင်တယ်ညနေ9နိုင်လောက်မှာတော့ဝါကျန်းခင်အင်ဖက်မှုအင်ဖက်ကတစ်ဖက်ပိတ်တဲငယ်လေးတစ်လုံးစမ်းကြောင်းရဲ့နဘေးမှာပေါ်လာပါတယ်ညနေစာစားတော့ပြီးတော့မိုးကလည်းတော်တော်ချုပ်ပြီးဆိုတော့ချက်အင်းလာတဲ့ရှားတီဥတုကိုအန်တူဖို့ရဲမီးတဖို့ဖိုးပြီးတော့မှခဏတစ်ဖြုတ်ထိုင်ကြပြီးတော့အိပ်ရာဝန်းနေနင်းဆက်ကြတဲ့အတန်ကတစ်ဖြောက်ဖြောက်ကြီးဟုတ်တဲ့အတန်အိတ်တန်းဝင်မြောက်တအုပ်တစုံတရာထိတ်လန့်ပြီးတော့អော်ရဲအတန်ညာပိုးកောင်ပိုးပရិទ្ធရဲ့អော်ရဲအတန်នេះနဲ့အတူဖိုးတေတို့လူစုကတော့အိယာပေါ်မှာခေါင်းချပြီးမကြခင်မှာအိပ်ပျော်သွားကြတော့တယ်။အားသေးပါပဲမလောက်ပါနဲ့အသက်ကိုချမ်းသာပေးပါ။အဘာတန်းနေလဲ။ဖြိုကဖို့တိတ်ကြလား။ဒီချိန်ရဘသူတွေတော့ဟုတ်တယ်လူစုလူဝေးကြီးကအော်ဟစ်နေရဘာဖြစ်တာလဲမသိဘူး။ညာနဲ့တကောင်ရံမှာတိတ်ဆိတ်မှုတွေကိုဖြိုခွင်းပြီးတော့ထွက်လာတဲ့ကြောင်လန့်စီကအော်ရဲအတန်တွေကိုကြားတော့လဲမောင်ကအရင်နိုးတယ်ထန့်ထိုင်လို့
Bema ain't near Portio, Lelanto Bioma, John Light Daw, Portia le Nula Raba, Udam deaba Nula be and now Daw, Wembio Pure. But the Rejoka Yonia let once yawn like a potty, a cuny bait them be a rabo. Habia Dillo and Saint Yan at the gown, but the relimatio, not be your Dinama Yashi Lutum Zabuno. Ah, a potty. Dillo's a gown, let loose bear of your one, eh? A good zani araria. Doka de gay yawlo or henny at any way. They called the Mari, one called the Mari, the cuckoo doka yawlo or ni zani, ma. Memelite and eh? Lemone dunia with what diabo. How dare we, general, twice I only. Avia, the rocade lure. Pioas or a cutter. Go down there, poor dear Gunny, a base and loose cigar, kept your little timber, lemon go, dunnel lipo and corre, lemon a little lunge baby. How much can they say she is or all? To get to cry on it to repetition, Gunny and I put to your less wear all, then that's your swag and lunch in it. Nay out that lenny dummy don't win win tolo. At then Zaya, but go man's up be your mutton like it, are poor dear, or sleep and left your nay. Need to align ya to your less wear all, then that go cock and she. Lenate me, you be all. Every nail now gani, like balagiaba. Or at the nial and near tenni, Luzania be all. Mount Lemau ye, she now or at them with Zalagua. How damely. Luzu Louis, like be all, only die at them, eh? Parimia doca yam near Lemadio. Lemount it udon dea. Or the nia nigger laris or all. Shall need die till I knew a shame near like day, ha? Down come to Kuya a song or yaw be all. She's a twice ya lane machine of any Ericani be all. Uncle Lammy Tio, to send him young went to court, do ya penny. Down come ya a song, out timaro. Time one day, Limpian to Kushino, every Limpian ma, Joan de Yuashibari, every Yuagaro, a gown, a dye, she needs a machine bene, de Yualo Misue Lowne be all. Luria downland the job, de Yualo Niaba, every Luga, Guba Geba. Oh, hip, you know, needs up your early Luria now, Maro, tie down when it, Luruzu line a coat in his eye. They are long are all. Misho canaya at all. Lane tain low nears or all. Ari mien gwing a mere alma. They tie tago at the say, mien twinny are mien gwe. Be loan is I, Ludiago, now gunny like be your coney, eh? Ludiagaro, tane coat like do three alma. Bantran are out three. จ้าไก่ทายลูเรียปี้ล้วนนี่จ้าลูเรโกยောက်จ้าแม้มาคลีตะหยอกมาจันไล่นั่นไปรอมายะยะซะซะทารีเนี่ยค้องนี่จ้าเลยไอ้เมียนกวยก็รอตะพัดตะสันนี่ชะเสร็จล้อเนี่ยเมียนกวยเล้มองเนี่ยอู้ตองเตียไปเสร็จจิอ้างตาเนี่ยแต่นตออจิจี้นี่จ้าเลยฮะมองเล้มาบาลุจี้เนี่ยอะไรเป็ดเลยโกกองเนี่ยไม่เตียเอาลงเนี่ยอารมณ์ตีกงเนาะมาตรอลูมะสันเนี่ยกองนี่ห่อเด้อเลยจ้าวงี้ไปรอแยจี้เนี่ยก็ อู้ตองเตียชิ้วสวาตะดิวนไปรอเล้มหม่องโกตะนั่นเนี่ยเป็ดโพตะดิไปไล่ตาวะอะไรอะจั่วเล้มหม่องวะด้าออกกันไปรอมาไล่ข่มเนี่ยลูอุ๊ดเตเทียตะหยอกโกรอตะนั่นเนี่ยล้านฉิ่งไปรอ2เช็บเป็ดไล่เตฮะไม่ผิดตาเลยเปียงเลยไม่อยากอูเลยไม่ผิดหนูเลยจนอเป็ดตาที่ไอ้ลูกอ่ะบ่มาผิดตาอูเลยเล้มหม่องสกาออกจ่ารออู้ตองเตตอๆอั้นอ้อตวาเรตะเกเป็ดไล่ยาเล้มหม่องวะปูอั้นอ้อราบ่ห่อเตลี ตุ๊เป็ดไล่เตะด่าไก่ทายลูกโกเต็ดๆแมมๆตั้วบิ่หม่ั่นเนี่ยจาใบแม้ไอ้หลัวบ้ามาผิดตาบ่ห่อเตะเพียงตุ๊ชิยาลูเตียวโกด่าเนี่ยป้ายฉะเป็ดไล่ตาด่าอะเปียนเนาะเล้มหมองเป็ดฉะไล่เตะไอ้หลูกาตีด่าออกมาตีป่องไม่อยากบ่เล้มหมองตลอดเลยอั้นอ้อตั้วเลยเฮ้ยเสร็จลงนี่เนี่ยแย่ๆฮะกูพูดดิเป็ดโหลแลบ้ามาผิดมาบ่ห่อบ่มาเป็ดเนี่ยบ่ผิดโหลแลกูพูดดิมาพูดดิเป็ดเลยกว่าเล้มหมองบ้าหลอกเนี
ตัวเนี่ยเจ้าเนี่ยกูมีเจ็บเจ็บลูกชายมีอาเป็นนี่รอตอนนั้นจ้ารออะไรเนี่ยกูมันเปียวมาช่างลากีรับบ้าตัวยาวลารอแต่อันต่อเป็นนี่เลี้ยงเอาเนี่ยจ้าจ้าใจวันเลี้ยงเปียวจีเปียวโดนได้ทุนเนี่ยอุตังจ้าใจวันเลี้ยงเปียวนี่เปียวเปียวเดียวแต่ใช้จีเปียวน่าจ้าอาชีพนี้ตัวพ่อบอกตัวเลยกูเลยมาสามเปียวเนี่ยใช่เลยจ้าอุลัยมาเส้นเนี่ยเจ้าข้าวเอ้เจ้าข้าวยาวจ้ามาอะคุณรู้ที่ตัวพ่อบอกตัวละ เขาเลยว่าทายว่าสายเลยจีจังเลยเอาเถอะพลุ่งเช้าเลยเขาไปเส้นล้อเนี่ยเนี่ยมังผู้ที่เป็นมาตรีทามีละเลี้ยงเมาเนี่ยอุตังเตียผู้ที่เป็นรอมาใจวันเลี้ยงเนี่ยมาเชียร์ลุยเอาไว้สาวตัวไปตรีทามีเลยอันนี้ได้เลยอ่ะชีจังประสบกับเดียวไว้สันทามีอ่ะเอ็นจีรุยาเลยชีจังเอ็นจีเชียงพงหัวทายลุยงานเลยช่างทองโกซีเนี่ย
အမျိုးသမီးတွေရာကြိတ်ထမေရှင်ဖုံးအင်ဂျီရီနဲ့ရှိလို့နောက်ကဒါနဲ့လိုက်ခုံနေလူတွေကကောင်းပေါ်မှာခမောက်ကဲ့သို့အချွန်အတက်ပါတဲ့ဆောင်းစရာတစ်ခုစောင်းထားပြီးတော့တောင်ရှိပစိုးရောဒူကောင်းရဲ့အထက်ထိခရောင်းကျက်ပြီးတော့အောက်ကနေဒူးစရီရှိတဲ့ရှမ်ပောင်းပီကဲ့သို့ဘောင်းမီတစ်မျိုးကိုဝတ်ဆင်ထားတယ်။အင်ဂျီကတော့ဘောဇေတဖိတ်ဖိတ်ကလက်လို့အချွန်တက်တရားလည်းပါသေးတာ တို့ရေဝထားတဲ့ဝတ်စာရနေ့ခင်မြန်ကွင်းနေနဲ့လုံးဝမတူတဲ့အဝတ်အစားတွေရခွေးခေစုံရဲ့နော်ဇက်ပွဲတွေမှာဝတ်တဲ့ရာဇဝင်ရှိခက်အဝတ်အစားတွေနဲ့တူတယ်ဆိုတော့လက်မောင်းနဲ့ဦးတန်းတင်ကအံ့ဩသွားတယ်။ကဲတွေ့ရမလား။ဘာမှဆက်မလုပ်ဖို့ပြောနေရလေ။မကြခင်တိထက်တူးစနိုင်ခင်မြောက်တွေ့ရမှာပါစောင့်ကြည့်နေကြ။ဖိုးတေပြောတော့နှစ်ယောက်သားတောင်းမျက်နာတစ်ယောက်ကြည့်နေတော့အနဲ့ရောင်မီခိ
ไอ้เนี่ยอะไรอย่างเนี่ยเนี่ยมีเงินเนี่ยบ้ามาไม่ช่วยอะไรบ่เป็นไปเนี่ยมองไม่ไปอ๋อเห็นแม่แม่น่าจะมุ่งเรื่องแต่เนี่ยแต่พี่พี่เนี่ยติดตัวเลยบ้ามาไม่จ่ายยาลองไปวันจันทร์จะคุยฟังเป็นไปอ๋อติดใส่ตัวละแต่จ่ายที่บ้ามาไม่จ่ายอะไรบ่ที่เราพูดเดียวตั้งแต่เนี่ยเลี้ยงมันนู้นสักการ์ดเปลี่ยนไปอ๋อเปลี่ยนนี่จ่ายเก๋อะไรอย่างเนี่ยแล้วในจำเป็นจะทุ่มจีจ้าวไปรู้เช็ดจ่ายเลยจ้าฮะคุณ
ไอ้เนี่ยลูเรียวเพี้ยกงานเลยไอ้ลีไอ้เชิงตัวด้วยไอ้เนี่ยลูเรียวเพี้ยเปล่ากงานรู้เลี้ยมเอาเนื้อตาวเต็นนัวรถตัวกูอันอบิโยอ้อเห็นในจารอระตัวมันจะเจอกี่อย่างเลยลูเรียไม่เล่าเนี่ยไอ้เนี่ยเทมาแล้วในเดือนมีเนี่ยอะไรเนี่ยเอาทุ่งจีโอไม่ใช่หรอใช้วันเลื่อนเปลี่ยนอาสากับตัวมันเนี่ยนัวลมหอบไปในช่องบ่ดีเนี่ยเป็นเนี่ยเป้าอย่างเนี่ยด้วยไม่ยอมจีนายส่วนเนี่ยเพี้ยในจารอปอ แล้วเมาเนี่ยอุตส่าห์เจนโอโก้จะเอาตัวเบาเบี้ยวส่งในจาระพูดเดียวน้องเสียงใหญ่แต่เบี้ยวแต่ส่งเดียวลิลลี่นั่นน่ะจุ้ยเนี่ยปงเนี่ยอุตส่าห์เดียวมองพูดดิโซน่าลูเรียเอาไปเอาตัวไปเลยเจ้าตัวมีมาเราไม่ใช่หนาวเนาะแต่สีเช้าเดย์สวยงามเลยเจ้าตัวรีเช้าแล้วนานเลยไม่ดูเลยตัวอย่าลูด้าปกติเรนเนี่ยไม่ดูในล้วนบุลาชัวร์กูอพยพจะพยพไปรอยายาเสียอยู่ตาเดียวเข้าแต่เนี่ยตามนั่นเลยจะอะไรตลอดเวลาไปรูปเช็ดตาเลย เขาไปก็พูดดีเจ้าตัวพามาหนามเลยรอตีเนี่ยจะฉลับเจ้าบ้างจ้าเลี้ยมเอาเงาเราไปรู้มาหนามเลยนายนรานี่พูดดีไม่ได้แกบ้าดิสการ์ยาที่เนี่ยมาเจ้าลูกมาเก่าเจ้าเป็นยังมาเจ้าไม่ได้แกน่าเจ็บยังจ้าเป็นนั้นจะฉลับมาเราพูดดีนักกาไล่ปลาเลยเลี้ยมเอาเนื้อตาวเต็นวันยิ่งแต่รู้จุ้ยกูสิเนี่ยเป็นลากเกจ้าเลยไปรู้เช็ดเดี๋ยวสุราจะนรกุเลี้ยเจ้าบ้างก็พูดดี เจ็บยังยาวตัวเลี้ยมเอาตีจนใส่กูมันมีตีนายส่วนเนี่ยเอเลนส์เราไม่ไล่เตะพูดเดียวรอพูดลูกชายมีบุญนับไปมามีเงี้ยเนี่ยวิสรอเทนเซาเดียวทัดเทลูมีสวยหลายสิบวยจะพูดพูดหมดเตะเทนเซาเดียวมีสวยเปียวมีดาวพิลารอมาอีสันเนี่ยตัวเย็นและเดียวมีบุญจะมาเกี่ยวเปียวมีเหล่าเนี่ยจะเนี่ยยาวการอมีบุญไปนามาไว้ประกาศไทยในยังอ่ะพูดเดียวลาเมสกาวตาเซวันตะซานในเซาในจารอระ จิโนบาแล้วมาขมยารูปเจ้าพยาเกศเสร็จแล้วมันไม่มาเทนเลยเยี่ยมอาจจะไปตู้เย็นนายกเสียช่องโลดีเนี่ยเป้น้าไล่น้าปารีเน่ดีเยี่ยมมาช่วยเจ้าพยาเนี่ยสุราลีเอ้าเดนเลยอะไรจ้าอะคุปชุบจะเดียร์ในยาพลุมยาสั้นเนี่ยลุเลมังพูดดีจิโนบาเจ้าพิชิโรวาจิโนรูปเจ้าบริจาวยาจะคุชิเลยอันยังอุ้งอ่าวเชื่อใจเนี่ยจิโนยังพิลูกอยู่เบาเจริญวาจิโนรูปช่วยเนี่ยขันแล้วพันบุยกงยามา ล้วนสวยเลยลมอยู่ลูกไก่เนี่ยยี่กูต้องว่าสิเลยล้วนสวยเลยสุราไปรูปจุฬาเลยก็พอดีอ๋ออันนี้สกาขอว่าตั้งเป็นจีวิโอคบเชื่อไปอ๋อเส้นสั่งลูกอันนี้ตั้งลงนี่กูจีโร่เส้นโปรเจมปี้อันนี้อ่ะพอเดียวเอาเดียวงั้นล้วนจีวิโอเนี่ยตั้งลงนี่ลูกอ่ะตั้งลูกเคยใส่ตาวะอ๋อเขาไปโซน่ารู้ว่าเจ้าอย่างเลยสบายก็พอดีที่เราโกเลม่า แต่ในเพื่อนเนาะตัวล่าสุดเนี่ยเนี่ยเจ้าเสียงเอาเดียวเน้นโจลาไปอ๋อตัวนี้กูต้องยังกูอายุตั้งช้าตาตั้งช้าเพียงเนี่ยเนี่ยเจ้าเน้นตัวใจเลยตัวนี้กูต้องยังตีไปอ๋อตีไม่เจ้าไอเนี่ยมาสร้างชาวดาวไปไอเนี่ยเอาชาวนาใจลุยอ่ะล่าสุดเนี่ยใจนี้กูต้องยังขนาดขนาดด้วยเจ้าไปด้วยจังหวะเราตัวนั้นไม่จู้เนาะแต่ในเพื่อนเดียวเทโจเลยทรายอ่ะโจยจะเนี่ย เจ้าสาวจะคู่ยาวดอกเอากระสกาบอยู่ในตันในจ่าเลยแต่ในเอากูจีโอเจ้าอยากเอามาดูตรงยาวสกาเรียบย้อนในจ่าละ
ลูกอาศัยในอาชีพเราโตสิเอาจิตเอาใจยุติยาวันลาไปรอไอ้ลูกต้องยาวซีซีเงี้ยเจี๊ยดเอาเน้นแต่ไรเดทานเนี่ยพี่อะเจ้าเปียวชวนเต็มที่อะพี่อะอยู่หาตารีกูตัวด้วยจังกี้อะพี่จะดีเปียวเปียบีเอาโตตัวจิ๋วไอ้เนี่ยลูกไม่เจ้าเนี่ยเส้นเชียร์เราไม่จุ๊บพี่ตัวเราอ่อนตัวเลยฮะทุสันไหลละกบดีปลุกไม่พี่เมียนะเมียมาละมาบดีไอ้มาชวนลูกเรีย จะพยายามก็ชวนตาต้องยาวที่นี่มาเส้นเน้นตียาวที่เอลัวตัวดีนี่มาเจ้าพี่คู่รถด้วยจังเกียร์ราเตยเอชเอาแข็งยาราปอเจ้าพี่น้ำมันเช่นน่ะคู่พี่จะก็ตัวเช่าหน้าเนี่ยมาจูบตัวมาเตะแข็งพี่จะเดี๋ยวมีอย่างตลอดตัวมีอย่างจุยยาราชวนเรียกจะตีน้าเลยตัวมีรออันนี้เสียสอบพี่รอยาวไปเลยก็พอดีเส้นวันสามจะเก่าไหลละก็เปลี่ยวว่าโอ้มาพูดเดียว อภิปรายตลอดเปลี่ยนเปลี่ยนใจเนาะลูเรียตัวเจ้าหน้าที่จะตีสงครามนี่มาเจ้าหน้าที่สิ่งมีนส่งส่วนเองกูเช่าเนี่ยสุรตัวตีสงตัวไอ้เฉยสิอาอยู่ไรเนี่ยอะไรน่ามาเจนี่แค่เลยแต่เช่นว่าตัวตีสงในเฉยพี่จะเดียวเชื่อเชื่อเปล่าตลอดเปลี่ยนไม่เอาเปล่าตลอดเช่นเดียวเฉยกูเจ้าได้ใส่ตัวอยู่เมียนามอยู่ปะแต่ก็ตัวเรียลูเรียเช่าหน้าเราไม่เข้าปุ๊ เจ้าเพื่อเปลี่ยนในงานจ้าเป็นยาชนิดลีลาต้องตัดเจอเมียยาส่วนตัวนายแกมาอภิทุกข์แก่ตลอดเพื่อเปลี่ยนอยู่ด้วยจังเกียร์ราเวชีบุเรจ้าสอนเราอุรุเมียนตลอดเพื่อตีปออะไรสุดจุดตัวจุกเกล้าบางพอดีอะไรสูบเพื่อผมยาวอะไรสอนเราเพื่อเปลี่ยนเงินกวนเนียแต่ใช่หนออะไรอยู่มาอยู่อาเจียบอยู่นี่เกจ่าเรียบเยี่ยมมาในลูเรโกตัวใหญ่เช่นตัวจะตั้งเรียลายาวเปลี่ยนสีนั้นตัดเพื่อเตรียมเงินกวนเพื่อผัวรอตัวโตเลี้ยวมีอะไรเช่นนี้บ
ကိုခန့်ပင်ရှိနေပါပြီဖိုးတရားတဲဘော်တက်လို့အိယာပြန်ပြီးအိတ်လိုက်တယ်လဲမောင်နဲ့ဦးတောင်းတဲ့နွားတော့တခြားသောအကြောင်းအရာတွေစက်တိုက်တွေးကြွားရဲဆိုတော့တအန်တော်ရီနဲ့သူတို့အတွေ့အရာကိုစင်းနေမိဖို့နှစ်ပေမှာခဏထိုင်နေခဏကြာတော့တဲဘော်တက်ပြီးလဲလျောင်းရင်ကအိပ်ပျော်သွားကြတယ်တညာလုံးအိပ်ပြတ်ထားရဲဆိုတော့နောက်တနေ့တော့နေမြတ်မှာပဲအိယာကနိုးကြတယ်အနာမရှိရဲ့စမ်းချောင်းမမျက်နှာတက် ရှင်မိုးချိုးလိုက်ပြီးတော့မင်းစာအတွက်အားလုံးဝိုင်းဝန်းချက်ပြုံလို့စားတော့ပြီးမှာတင်းအတွင်စုဆောင်ပြီးတော့နေလိုက်တယ်။ရွှေစင်ရုပ်တုရေရှိရဲ့ကူသွားပြီးတော့ရှောင်ဖွေရင်ရဝိုင်းဖွေလို့ဆွေးနွေးနေကြတာပါ။ခမရအဖိုးထားခဲ့တဲ့အမှတ်အသားတွေကအခုတည်းရှိပါစေလို့ဆုတောင်းရမယ်ကိုလဲမောင်ကြီးနှုတ်မသားဆိုရင်မလွယ်ဘူးနော်။ကြောက်ဘလို့တောင်းကကူပေါက်တယ်အများသားပဲ။ရှိလို့မတော့ချက်ပါတယ်ကိုဖိ
bonsen pinielo, a poem masuma ye tile. Shah the udu tinezoro, beyond my sunuba, gulema ye. Tane, perola, gubago shabby or sadamle my body. A cune leve, shadara bo. So do jarazo and lay jacca jug a leca kipsela nine, a raja kue shabu salaya. Gelo so ye salida bo. Don't yell da do shambo, da de yell de lene. A tar lo a day at those sounding as you be your. Doye a tigo, turn like it, I. Zabalu dangaro di ma be your ma. Don't he ma goo bout the yam yam yams while she is or all. Lemma ye po yam she gay goo go do shen be your shabu yaraga, luerom luebu. Lemma ye po yon biakere. Down like goo garo. Down ye nya ba kaya yon go yon bia tar be your. The be a madari tarke be men nigala. Down the navies or ma do yao. The roluzu garo. Down ya by yon yon nea ma shee down tigo. Tone re go shen len be your goo bago shop with it a karma. A to goo bout digo drio. When zero, a tema a nang em yada. When bow she be your a tema down nea di. Garcino de pamaro. Lania, by so near, goo re go with drea by. A dan da shop with yang ane, alo. Tig on the bent up your molari. Alo ya say temaro, lemma po ye madanga de gay, pickets and go hog by leza zure than the area satin, way out larra bo. Zenorua le shani ya gavia. Nia le nanny we go lemma ye. Come ya ye abo, madan, a madaria le de cool mamma do ya bala. A poma song get theta market the loo. Do ye madania le de gay zura theatre go lemma ye. Palumia luenia le zwa sinam yara. He who my teaser. Only ya, doubt on ya. Thing at the gump, then ya nim doula. How did you? Put in a lemon cigar, Johnny, or Udante ya, doubt down ya nebbia. Chow soon to kuma, thing at the gump, then ya bonder at the coat,
ဖိုးတယ်လို့ပြောလိုက်တာပါသူတို့အလွယ်တကူမတွေ့ရှိရတာကတော့နှစ်ကာလကြာမြင့်နေရကြအောင်ကြောက်တုံးစရာရင်းကြီးရွှဲကဲလို့ရုတ်တရက်ကြည့်ရင်တော့အလွယ်တကူမတွေ့နိုင်တာကြောင့်ပဲကဲလာကြပြောအဲ့ဒီအနာမှာကူပေါင်းရှိလောက်တဲ့သွားကြည့်အောင်ဖိုးတရက်တော့ဝမ်းတာအားရနဲ့အဲ့ဒီနေရာကိုသွက်လန့်စွာနဲ့ရှောင်ရှင်လဲမောင်တို့နေရာကိုပြောလိုက်တာပါတောင်စီတဝိုက်ကတော့ချုံရွေရတွန်းထပြီးတော့ပေါရောက်နေရ
กูบอกเนี่ยไล่ไปโยมาชาพุยจ่าเลยจู่ล่าเจ้าจู่ล่าจีเจ้ากูบอกทุกคนด้วยไปพูดเดียววันตาอาญาอ๋อเห็นไรเด็ดแต่วันจ่าเรื่องรอจะเนี่ยก็ยกจีพูดเดียวเช้าเด็กฮะกูเข้าเด็กให้เข้าไปแล้วจะว่าหน้าไปฮะวันตาเช้าเว่ดีใจส่วนน้อยดีกูมาช่วยสิ่งเดียวที่อาศัยเราได้ช้าเราเด็กแกคุ กูบอกตัวยังไม่ใช่ตีราแต่วันตามันนี่เนี่ยจะเอาแล้วในจะมีวิธีทุกอย่างอยู่เช่นในชีวิตเดียกูเรื่องวันจะยาบอกพูดเดียวไอ้ที่ยันแล้วในจะมีวิธีทุกอย่างทั้งนี้มองไม่เห็นกูบอกว่าในจะเส้นเท่ากับที่พี่จีนเวลาเรียนน้องโตอุตส่าห์เจเน่เล่มมังกรเล็กแก่ยังสุดลุไล่ปลาลาบะอันมันเลี้ยงยากูเล่มมังเย่ตัวเดียวบอกยากูจะมองไม่ได้สิบปีอ่ะสุดท้ายในชีวิตเอาตัวตัวนั่นนี่เลยใช่ กูยังจะมองไม่ได้ที่สาริชินีรอตัวแล้วในจะมีเลี้ยงก็เอาไว้อยู่เพียงหนึ่งปีอ่ะมาไม่ใช่ในเมเน่ทุนทายเนี่ยจะไว้ตาจุยารอรับอ่ะอะไรไม่เอาในใจโอ้ดีเพียงแต่ในใจเลี้ยงงั้นจะกล่าวว่าเลี้ยงมาอย่างนั้นนายเจเจเพียงแต่ในเรื่องส่วนเลี้ยงมาว่าเจ้าเลี้ยงปีอ่ะโอ้เห็นลายยังจะไม่เชื่อไปกูจะจุยมารอเช้าลุลายเช่นตัวอพยพอย่างเจ้าวันละแค่มาจิตคู่จุยเช้าเจ้าข้ามา ข้ามาเลยเด็ดเดียวก็เข้ามือปอมาเป้าจีจะเป้ากูเลยจุยยาเปียมาตีเลยอาเป้าเชียนเนี่ยเด็ดเดียวมารอกูจะเปลี่ยนกับปูนุ้ยลุนี่เลยมันเตะเชียนเนี่ยก็กูจะเวียนเขยไปไหมอาข้างเราเนี่ยเงินนุ้ยลีเชียนเปียนเอาอะไรอาข้างจะไว้กูเล็บไปปีรอชาวพุยอาจารย์เงินเล็บไปจีนไอจ่ายข้ามาจะพักกูตัวลุยอะไรลุยเดียวซาแล้วชาวเวียนลุยอะไรกูเป้าจีนเนี่ยตัดจุยเลย อะไรกูเป่าแล้วอาจารย์พูดเดียวอุตส่าห์ไปย่อช่างเวลาเราพูดเดียวนั่งก็เลี้ยงมันดูว่าเล็กก็ไปย่อมาไล่หลานจ่าเลยอุตส่าห์เดียวแกยังไล่ปลาลากันเลยกูเป่าเย็นแล้วส่งเนี่ยมารอเชื่อว่าอุตส่าห์ตัวเนี่ยพูดเดียวอ้อตัวละพูดเดียวอ้อยอะไรก็กูเป่าแล้วส่งเนี่ยตันเนี่ยนอกจากแค่ตะคุ่มสุดด้วยทับไปย่ออะไรแค่กูชอบจอดด้วยอะไรเหมือนกันจ้ามูอ้อไม่ได้ตัวเลย ตัวยังน้องมาไล่ปลาไล่เลี้ยงมันเนี่ยอุตส่าห์เดินหนุนเนี่ยก็ว่าเป็นเสียงห้องตาเนี่ยแต่งตัวเรียบเชียวตัวเราอยากตัวเรียกแข่งอ่ะแต่งเต้นเจ้าวันไปแข่งจะคุ้มลงเล่นเทนโลแข่งเนี่ยมาอเมียวมีมัดดิช่างเปลี่ยนเจ้าตัวเมียวเทตัวเมียวนั่นทำไปอ๋ออะไรเจ้าเดียอะไรอย่างเนี่ยแข่งอันตัวอะไรเปลี่ยนลงเนี่ยไปอะไรอันเนี่ยอันตัวเจ้าสบายจีมารอตัวเราไล่ไปอ๋อชาเนี่ยช่วยเสียงยกต้องสะต้องยกอ่ะ การจีข้าวขุยปีอักขยาเสียกว่าเกตุช่วยเอาเนี่ยจะไปเจ้าป่าไปอยู่ที่ชินียาบ้านเอาสงโนเจ้าตัวเรื่อยช่วยเสียงเดียวจุดจุดไปพยาวันตาเสียไว้ฮะก็พูดดีเอาสงโนลายจุดหน้าไปบ่อุตส่าห์เดียภาษาข้ามาเว็บมาเจอเว้ยเนี่ยช่วยเสียงเดียวเล็บกางจุดเลยช่วยเสียงเดียขมันจีงาจะตาเราสิบปีรอในกาลจ้าเหนียวหนีไปส่วนเว้ยช่วยเอาเนี่ยจะไปเจ้าในรูเม่แม่ตาแม่ตาไม่ ไปยังยกต้องยกการรอการจีข้าวขุยปีแต่จะอักขยาเรียนเอาส่งต้องลงพิจารณาจีอันนี้อะไรมาดีสิบปีรอจะเนื้อสตูจียาวมือมาสตีรอริกาง่ายเอาแต่จะเนื้อดีสินิจาราบะไอเจ้าเดียและยากาเลมยาวเจดูตั้งแต่ยาวยาขนาดกูใส่ไปในกูเสนอจะทุ่งเสตาร์พอเดียวเนี่ยยากาบะไอเจ้าเดียวแต่ยาวปีเดียวก็อยู่จีนิรอักขยากาท่านเนี่ยมาชินิยมจะลองปิวปิวข้ากันกัน จังหวะจะชาวเท่าทารีปงทุสเซทารีอายุทุกคนด้วยไปยังสตีบูบาอาจารย์อะไรอายุจี้อาทุจ้าสอนในชีเนียบีโอตัวเราเวลาสารงาอะไรอายุโกตรีมาทำมิจ้าวจับไปไหมอุตังเตียทุจ้าลายอะไรอายุโกเตเดชะจ้าจีโปก้าวไปยอมมาลายจ่อฮะรู้เพี้ยนอะไรอะไรอายุกาอุตังเตียก้าวมาลายจ่อในยันจะพักกาวงกันเน จงคาเปียนเอาจ่อแต่จุ้ยจุ้ยเนี่ยแต่งเชจีสวยลุ่นในยันจี้อา
ไปจับพักกูจะพี่จีช่วยชาตุกัตวาระอะไรเนี่ยก็เรียกว่าอาการเป็นเนี่ยสุราตุรุคุมาเวตีไล่ต่อเลยเรียกว่าเขาเพื่อนเนี่ยต่อเนี่ยจะเสด็จที่ชินเนี่ยสวาเลนาเลยไล่เดจ้าเนี่ยจู่เราถ่ายตะกายยาแต่ชีสเวียบีอ่ะจับพักกูช่วยชาตัวบารอเลยเดี๋ยวเราจะเด้งกันเนี่ยสุรีอาการจะคุ้มลงจงคาบีออกมาเจ้าตะกายยาจะพันเนี่ยตัวบีอ่ะตุกัตวาระ จ้าขังอารมณ์อคุมาเฮเลนจีป่วนลงอาลงเสียงเวทีสานเนี่ยขังอันตรีปามยาชิมเลติจันเซนเนี่ยเวียนยาวจีชูโรอาการจะคุ้มลงอาจจะกลายเป็นเนี่ยเสียงเนี่ยพงเนี่ยจะท้องท้องท่านเนี่ยไปรออาการเงี้ยการรออาการเอาเส้นเส้นเลนตุยาบาร์เลยเนี่ยนายยามยังกวยอาลงกูอาจจะชูมามาจะเนี่ยลองจีบอยู่ตาเนี่ยจ้าเงี้ยไปรอจีเนี่ยมีดอระอาจจะว่าอาการจะคุ้มลงช่วยเอาเนี่ยจะไปเจ้าป่าเนี่ยจ้าไหม ฉันทำไปแต่สามก็ในยันนารีรอยาไปให้เขาฉันทำไปพอดีเจ้าตัวเราสั่งก็ลูกช่องโบยาไปช่วยสยบดีหลายชาราจีงคู่รอฉันต้องนัดแต่ก็ด้วยไปฉันจะไปอยู่กูเลยมาฮะเจ้าตัวเราอยากแต่สามก็ในฉันต้องนัดแต่ก็กังเอาลูกด้วยยาราต้องยอมตาวันยาวันตาเนี่ยจะก็ลองชิ้นละเด็ดเจ้าในบาร์เลยสกาเราไม่เนี่ยพยายามรอไอ้เทมารออุดมเดียโซโซ แต่ที่ที่ทหารเนี่ยออยจีบีโอฉันต้องนั่งอยู่ปุ้ยไปนี่เลยตัวยามยังลงเนี่ยรอบ้านสิ่งกูทิ้งติ้งไม่ยอมพี่นี่ละฉันต้องนั่งอยู่กูรอสวยจังไปยัดดีสวยช่างจีรีจึงกำจารีแต่ตอนที่เธอช่วยจ้าวิจัยเป็นบ่มาเปลี่ยนใจเนี่ยฉันต้องนั่งอยู่ไม่ยอมย้อนสอนตัวยารีเฮ้ยเฮ้ยเฮ้ยแต่เปล่าในใจบ่เข้าละแกอารมณ์เล่นยังไรไม่รู้จะว่าแต่ไหนกูอากูพี่จีจึงช้าเลยเนี่ยน้องยามไม่เจนเนาะ พอเดี๋ยวรู้สูฉันต้องนั่งไปประมาณอายุยาวในรอข้างว่ารู้ดีสูแต่นั่นกูสิเนี่ยเวลาไปเดี๋ยวก็พอดีเนี่ยเลี้ยงมังกูแต่นั่นเนี่ยเชื่อเบียวอันไม่เปียพอเดี๋ยวว่าอันอ๋อเบียวภาษาเด็กห้องตาเปล่าฮ่าฮ่าอันอ๋อเนี่ยจ้าละมาเย็นนู่นจะแล้วลงอารมณ์นั่งกูน้อยยังขันไหลปงอันรู้เรื่องงามาทาระอ่ะกูต้องเด็กขมยาลุยออกมาเว้ยแล้วสัตว์ตัวขมยาอาจารย์กูเอาป้าเอาป้าเจ้าก็สายอาจารย์เนี่ยรู้เว้ยนี่ พอเดี๋ยวนายก็ตั้งนั่นเองเชนาจึงขยันเรื่อยๆอุตังเดียดท่าหายจีโม่เนี่ยขมยาเปียวรอช่วยเสียงเดียดใต้สามเปียเสียโม่ใต้ลายยามาโซขมยาอาจารย์ตมาเวขมยาลุยออกมาเลี้ยมาเลี้ยมาพอเธอมาจังบุมันตีชาเรกองมาละงั้นไอ้ตีเดียวเสียหนึ่งเมียอภูเย่ฉันจะน่าช่วยเสียงเจ้างาตียาระงั้นตัวเราเปียวด้วยปั๊ลุเลนตีละไอ้รีเชนัวอาการจุ่ยเน่งเงี่ยมาลาเรสุรอุตังเดียดลุยยา ปาลาเรมีเดียวเดียวท้อเนี่ยเปลี่ยนปากกันนิวันตัวเราเมาหน้าวะเอ๋ทีนี้อามาเมนูเรียช่วยเสียงเจ้าคู่เรศีเรลุติเป็นไงอ่ะทีนี้อามาเหตุนาไต่ศีเรสวัตติเอกว่าขมยาเหตุนาไต่ศีเอาตีเหรอล่ะเอาเจลเลยเมาเหตุยาจ้าวีถ้าสุขมยาขมยาว่าแต่ขมยาลามชาวเวเนจ้าตัวเนี่ยพาไปลุไล่ลาเลยอุดมเดจ้าเราพูดเจ๋ยเจ้าเชื่อใจว่าไหมจะลุเชื่อใจอย่างไรสุรากาเลยนี่ กูยังต้องนัดแต่กูด้วยสุราเมนูเจ๊ซูเลปาราโปท่านจำเลยอุตังเดินเดียวกันรอเชคุนียามาจะต้องนัดแต่กูเชียสว่าสวยเทกันเนี่ยไปรอจุดเด่นตีนียาจามูเลมังเนี่ยพูดดีรู้จุดโตลีอันอ่อนตัวใจท่านเนี่ยไปอันอ่อนตัวเนี่ยอุตังเดินเสพยาลามิสกาวน่าสนเนี่ยเอ๊ะเมนูมันตีเอ๊ะอาจจะน่าสนจะคุยอะไรไปยังมาแกนเทียวคงชาไปรอตัดตีกันละ ตัวยาปัญญาในยันนารีก็ยังมาจะขายไปช้าเกเรหรือเมนูตีทายมาละแต่ก็เราไปยังมาที่ยันนารีก็น้องเป็นเมย์อะไรเมย์เรียมยังสวาพยานเชียร์จะยิ้มสู้ลูดันไปรอกูแค่จะคุยมาเทปิดติงทางเกเรเจ้าไม่ได้สงเนยใจยังเกเรหรือว่าเสียเนียจะเป็นยานเนยที่แค่เนี่ยมาทางเกเรตัวตัวยาพิจารณาเดียวกับยิ่งปีศาจยิ่งทุบย่อมาเดินเดินทางเร เจ้าก็มันโยเล่เมเน่แต่ไม่เป็นอย่างเช่นที่เราเสียพักเหงียเกเรเจ้าเนเน่ที่ยันนารีชาวบุญนิยมยาอยู่จู้จ้าเกียจ้าบีจำเป็นไหมมาเดินเดินในตัวตัวเย่มาเดินนิยาจารุตัวที่จะมาพบยาเกโรเจ้าอคติยาระโปชูมาจะโดนลงไปเปียวชาวบุญสุราลุยรามังผู้จ้ามังเล่มังเย่มังเล่มังเจ้าก็ตัวเย่พบเจ้าเปียจันเน่น้าเล่ตัวจันเน่ตัวไล่ชาเอเชนเจ้าก็ไต่เสียเอเชนตัวยูเปียวมา เจ้าอยากจะไปเรียนนั่งยาวแข็งไล่ขยันระเจ้าอยากใส่เท้าเราเรื่อยๆกูกุยชาด้วยไม่รู้มันเท่าไหร่บุคุณรู้ฉันทำไปตั้งแต่โน้ฉันทำไปให้ขมยาบยาพยายามจะยิ้มสูบลูดังเกเรสวัสดีอาตานะ
เจ้าก็พยายามด้วยชีสุชาราสุราตีเจ้าก็สั่งเรียมลาบุเจ้าก็เลยจ้องส่งมาตีลูลาลาบ้าบ้าก็พูดเดียดิลูมันตีจงมาลาบ้าบุพูดเดียดาวเตชอบเปลี่ยนเปลี่ยนเข้าเตะมาจีเต็งเกเชยอดเตะตัวเราบอกว่าไปเชนเนียชาอัตตาตายาเรมอสโซโลโก้เลวยาเป็นเมย์บาดายกันใช้ในลูเตียบ้าอะคุโรเลวเลยเมย์ลูดาวเตียวพูดเดียมาเทนทาบุตัวเย่ใส่ในนั่งเชียนไปเอายองจีเกมีเย่อะคุโร ตัวยองจีตมยาเรียละกาพิบิบบ่เก็บบ้าจะไปรู้ยังไงเท่าไอ้ดีป่าเรมาลาอภิมาทางเกศัยเจเนียบามันตีเดลูบ้าก้าวมีเจ้าเย่เจสุเชนยากุเลอภิมาตะคารินเนบิโอปูบิไลโนอะก้าวในตัวอันซะกุเลกุมาเนียมยาเมรอมาเจนจานเนนอจะมาจุยละพูดเดลูเนียกุโรอุดาวเตนจะไปเตียวนักการในตั้งนั้นเนสังจอมปิโยชิการในปิโยมาตัวอันซีเร่คันเซเลียเนียเปียนทว่าลาจารอมอนเตปาวชีเร่ กูเข้ามาจีเย่ตั้งแต่ยาวช่างลากเกจารีตัวรู้อภัยกูเข้ามาเจอจวนกูชาวโตใช้หัวมาลูเรียมย้ายไปอาบดูเรื่องจะลงนี่เย่เน่มันเตะเป้าชีเย่กูเข้ามาเจอจิวชาวโตอาการจวนเท่าในยันนี่ที่ลูเรียมย้ายจีสุยองไปรอคันปะเปะเลวเฮียนโลซีมีเจ้าอย่างนี้เนี่ยจุยอะไรสุรอุดาวเต็นลูเรียเชิญแรงกูนะแต่ยาวจะเป้าดีพิโอสุนิจารี เดี๋ยวเราเนี่ยเลยทุรุจจานนี่เชลูอะก่อนนี่ประตูเอฟพีจะกว่าเชมชิบจะจ้าซะกูเรียกมาตั้งนานแต่นี่สูญเงินส่วนเนี่ยปล่อยเลยอุตส่าห์เดียร์ลบออกมาพงบิโยบ้ามาอาจารย์เลยมาชิโรเบเน่ตู้เย่จะไปเรียกกูอะไรนู่นเรียกพี่ผู้ตัวอเมงไปไหนเดพอเดี๋ยวเนี่ยก็จำเป็นบอกกูจะพี่มาบิโยวิชาอะไรเดพอเดียจำเป็นบอกมาวิจารย์งาอุบ่าวเนี่ยมันสาวิจารย์อะไรเด เลี้ยงมังกูเซ็งไม่ชาลูน่ากูแต่เฉลี่ยจีโร่เลี้ยงมังตู้น่ากาตู้นี้ตู้จ้าตัวเปียกกับปลาเหล่าตู้เยสุโร่กูบ้ากูขัดตัวเลี้ยงจีเองอ่ะที่เบสกาสุเร่กูเลยมากูเรียกอันยันลาบิโอทับบุเปียยามะเช่นนี้มั้งสุญญ์ตันนี่เป็ดเด่นทับบิโอตันนั้นแต่จ้าอย่างเรสุโร่เลี้ยงมังโอเคบิโอคอยเองอ่ะกูบ้าว่ากูเปียกอบจีทัดเดอเปียบมารอมาไม่เนียสุโร่ นี่เลยอ่ะตัวลากเก็บบุเร่เนี่ยเอาอันนี้ไงมันซาลูเจ้าต้องนี่จ่ายมาเว้นป้องไรเดตัวเชียวจะพบพงในกระเป๋าลายเช่นนี้จ้าละก็เลยมาละก็พูดดีละเนี่ยเอาตาเจ้าต้องจีรุ่มมีเบียกูเป็กกูเลยจีเอตั้งนั้นเนี่ยกูจะยังสมบัติจ้าเนี่ยรองกูจะยังกูต้องเจนอพยาพูดดีรู้ทวีมันจีเลยก็ยุ่งไม่ใช่อาบุตัวเชียวดูลาจ่าเรื่อยๆกูตั้งนั้นเนี่ยสมบัติจะขันนี่จ้า จะเป็นแม่จีจันที่มันขยันเรื่อยๆเลยอ่ะพามาพี่ปองเลยมาดูเว้นเนี่ยเชื่อกูว่าจูมีจูลาจ้าละฮะกูต้องเดี๋ยวยันละหน่อยตัวปอมยันจะก้ากูอโมริยาอัตันจะชมมีเบียวจำเสกเฮลิริเตมองเลยจ้าละรับะกูต้องเดี๋ยวกูมาเวทบอบเปล่าเดี๋ยวกูหลุดนี่ก็ลาจ้าชินีวิบเสด็จแรงกูจะมาตั้งนั้นแต่ยังเป็ดเดี๋ยวใช้คดีอัตันเนี่ยกูในยันจีพิวจ้าลาโรเมสราตบอบเปล่าจ้าเนี่ย กูบ้าเสียวพี่บุเปียเนี่ยอ่ะเอาลูกจ้าเนี่ยเราในนี้จีเนี่ยลูกเนี่ยก็อู้ต้องเตียงเองจีอยู่สวยทารีสุรอู้ต้องเตียงเช็คกันเช็คกันเนี่ยเจ้าแกอ้อนี่บาร์เลยเนี่ยเราในจีเวพันเจ้าจ้ากูแค่นี้เราเลยด้วยอะไรตัววัวตัววัวเนี่ยกูมีหน้าทักกันเนี่ยเจ้าต้องจีเวก้าสมบัติสุดตลอดจ้าลาบีโร่มาชิมมาสั่งอ้อแดนจีเวก้าพูดดีรู้เนี่ยจ้าเลยคนรู้เรื่องตัวชาวบีกูพูดดี รอบาตัวเราจำเสียก้าวหน้าไปเลยมาวิ่งตัวรอบาตัวเปลี่ยนตั้งหลายจ้าจะนายเราตัววัวตัววัวกูพูดตอนนี้สุดใจใจอยากไปยันเอาอาจารย์จารอมาป้าเวนจันจะพิบิตได้ใส่ตัวเลยกูว่ารอป้าเวนจันก็กางเกงได้ใส่ยิงตลอดเก็บปลาลูกจำเลยพอดีพาเลยกูเลยมาเช่นนารีโอเซมกงเดียวละมาหอบเบาจ้าการกางลมมาตียาอาจารย์จะพามาเยี่ยมจิวเราไปอยู่พยายามจะซีเรียสเราไม่เพียงมาแต่มาวิ่ง แล้วก็สารว่ากูเลี้ยงมาเยอะมันเลี้ยงในส่วนนอพยัมบุลูดาบ่จะเนี่ยกูพูดดีกูเรียกมันเล่าในนี้เนี่ยดูเรียกพยาเลยเช่นนารีเอสเซาชาวที่เว็บเชื่อมาบ่กูเลี้ยงมาเยอะกูเลี้ยงมาเจ้ากูคริสกูไปไหนล่ะทุสัมยาปากรีเลี้ยงพยาบ่ทีนี้เอาประตูกูมาเลี้ยงพยาบ่สุริกติบ่เจ้าโลจันน่ะอะไรกติบ่ถ้ารับยาจะนอนไปมาเลยกูพูดดี พยายามด้วยฮิซูลูเดนทาร์เรสุกเรียเจ้าเย่ใส่เทดีเอเดนาริโอจะมาได้เซมชีบาบุคำย่าเย่ใส่จักรโรลิซาวายก็เลยมาจะนอนเล็กคำย่ารวยด้วยทาวายอะไรน่าจออะไรเอาตาจ้าสกับจะตัวยันเน่เจ้าต้องจิตจงกูมีปีโรมาทายเย่
ကောင်းကင်မှာရှိတဲ့ကျဲမိတုံမိတုံကလေးတွေကိုကြည့်ပြီးတော့အတွေးကိုစီနဲ့ရှိနေကြပါတော့တယ်ပရိသတ်များရှင်အခုပရိသတ်များကိုတင်ဆက်ပေးခဲ့တာကတော့စာရေးစရာမြို့ခိုးလင်္ကာရှိတာထားတဲ့စနုပ်ဖိုးတိနဲ့ရွှေစင်ရုပ်ထုဆိုတဲ့ဇာတ်လမ်းကိုတင်ဆက်ပေးခဲ့ရပါဖြစ်ပါတယ်ကျွန်တော်ချန်နယ်ကနေတင်ဆက်ပေးနေတဲ့ဇာတ်လမ်းကောင်းတွေကိုအားပေးနေတဲ့အတွက်ကျေးဇူးတင်ပါတယ်ရှင်